నమస్కారం సుమన్ టీవీ ప్రేక్షకులకి స్వాగతం. ప్రస్తుతం మనతో ఉన్నారు ప్రముఖ జ్యోతిష్య వాస్తు పండితులు, జ్యోతిష్య వాస్తు శిక్షణ నిపుణులు బ్రహ్మశ్రీ నానాజీ పట్నాయక్ గురువు గారు. నమస్కారం గురుగారు. శ్రీమాత్రే నమః. గురుగారు, 12 లగ్నాలకు సంబంధించి వారి లక్షణాలు ఏ విధంగా ఉంటాయి వివరిస్తున్నారు కదా. మరి ఇందులో భాగంగా సింహ లగ్నం వారి లక్షణాలు ఏ విధంగా ఉంటాయి? అంటే సింహంకి ఆ పేరుకు తగ్గట్టే ఉంటాయంటారా? ఇక్కడ ఫస్ట్ ఆఫ్ ఆల్ ఏంటంటే సింహలగ్నం అనేది 5వ లగ్నం. అందరూ అనుకుంటారు సింహలగ్నం అనగానే వాళ్ళు బాగా కోపం ఉంటుందేమో అలా ఇలా అనుకుంటారు. అట్లా ఏమి ఉండదండి. కాకపోతే ఏంటంటే వాళ్ళు కొంచెం రాయల్గా మెయింటైన్ చేస్తుంటారు, పైకి కొంచెం యూనిక్గా ఉండడానికి ఎక్కువ ట్రై చేస్తారు, రాయల్గా మెయింటైన్ చేస్తారు. వాళ్ళు 10 మందిలో ఉన్నా కానీ సింహలగ్నము అనగానే వాళ్ళకంటూ ఒక స్పెషల్ ఫోకస్ పడుతుంది వాళ్ళ మీద. ఓకే, అలాగే ఇంకొకటి ఏంటంటే మీరు చూడండి, వాళ్ళలో ఆ లక్షణం ఉంటుంది. ఏమిటి ఆ లక్షణము అంటే పర్టికులర్గా సింహం గుహలో నుంచి మాటిమాటికి రాదు, దానికి ఆకలి వేసినప్పుడు మాత్రమే వస్తుంది. గబుక్కని దేనికి టార్గెట్ చేస్తుంది, టక్కని తినేసి వెళ్ళిపోతుంది. అంతేగాని చిల్లర అవన్నీ పట్టుకొని తినదు. అలాగే వాళ్ళ లక్షణాలు కూడా ఎలా ఉంటాయంటే ఏదైనా ఒకటి అనుకుంటే మాత్రం దాన్ని ఎలాగైనా సాధించాలి అనేటువంటి తపన బలంగా ఉంటుంది వాళ్ళకి. ఓకే, నిద్రపట్టదు వాళ్ళకి. అలాగే మరొకటి ఏంటంటే వాళ్ళకి పర్టికులర్గా సంఘంలో గౌరవ మర్యాదలు ఆటోమేటిక్గా వాళ్ళకి కొంతవరకు చిన్న చిన్న ప్రయత్నాలతోనే వచ్చేస్తూ ఉంటాయి వాళ్ళకి. అదొక గిఫ్ట్ వాళ్ళకి పర్టికులర్గా. మరొకటి ఏంటంటే వాళ్ళ మాట తీరు, సౌండ్ మీరు కనుక గమనించినట్లయితే సింహలగ్నం వాళ్ళది కానీ వృషభ లగ్నం వాళ్ళది కానీ వాయిస్ చాలా బాగుంటుంది. ఎందుకంటే బుధుడిస్తుంటాడు వాళ్ళకి వాయిస్ని పర్టికులర్గా. అలాగే వీళ్ళకి కూడా కళారంగ టచ్ ఉంటుంది, కొంచెం మ్యూజిక్ని బాగా ఎంజాయ్ చేస్తూ ఉంటారు. మనం ఏమనుకుంటాం అంటే సింహలగ్నం అనగానే బాగా కోపంగా ఉండేవాళ్ళు అనుకుంటాం. అలా ఏముంటారండి, సింహలగ్నం వాళ్ళల్లో ఎక్కువగా స్మూత్గా ఉండే వాళ్ళ తత్వం ఎక్కువగా ఉంటుంది. మీరు కనుక గమనించినట్లయితే ఎక్కువ సరదాగా ఉంటారు వాళ్ళు. లక్షణాలు ఉండడం వేరు, మనిషి తత్వం వేరు ఇక్కడ. ఓకే, అలాగే మరొకటి ఏంటంటే వీళ్ళకి ఎడ్యుకేషన్ రిలేటెడ్ సంబంధించినటువంటి విషయంలో మీరు కనుక గమనించినట్లయితే సింహలగ్నం వారికి ఒక లాజిక్, ఒక ఇది ఉంటుంది వాళ్ళ లైఫ్లో. బాగుంటే తల్లిదండ్రులు ఇద్దరితోనే బాగుంటుంది. వాళ్ళ లైఫ్లో ఏమాత్రం మార్క్స్ పాడయ్యాడు అంటే, కుజుడు స్థితి బాగాలేదు అంటే తల్లిదండ్రులు ఇద్దరితోనే ఇబ్బంది ఉంటుంది వాళ్ళకి. అటువంటిది ఉంటుంది పర్టికులర్ సింహలగ్నానికి స్పెషాలిటీ అది. ఓకే, అలాగే మరొకటి ఏంటంటే సింహలగ్నానికి ఇది లీడర్, సింహలగ్నం అనేటువంటిది లీడర్. కొంచెం జాబ్ సంబంధించినటువంటి విషయంలో మాటిమాటికి మార్పులు ఉంటాయండి వీళ్ళకి. ఇది ఒక్కటి వీళ్ళకి ఇవి ఉంటాయి పట్టుకుని. ఓకే, అవి ఒక విషయంలో కొంచెం జాగ్రత్తగా ఉండాలి, ఎస్పెషల్లీ పేరెంట్స్ విషయంలో. అవునండి, అవును. ఓకే, మరి వీరికి ధనయోగం ఏ విధంగా ఉంటుందంట? వీళ్ళకి ధనయోగాలు పర్టికులర్గా ఏంటంటే వ్యాపార మూలక ధనయోగాలు అధికంగా ఉంటాయి వీరికి. ఎందుకంటే 2వ 11 అధిపతి బుధుడవుతాడు. సో మంచి ధనయోగాలు ఉంటాయి చెప్పాలంటే. బట్ ఎప్పుడు కూడా ధనయోగాలు సింహలగ్నంలో పుట్టిన వాళ్ళందరికీ ప్యారల్గా ఒకలాగే ఉండదు. ఎందుకని, వాళ్ళ పర్టికులర్గా వాళ్ళ జన్మజాతకం నాటల్ చార్ట్లో ఉన్నటువంటి స్థితి వల్ల. బట్ వీళ్ళు బిజినెస్ మూలక ధనయోగాలని ట్రై చేయవచ్చు. శాస్త్ర మూలకమైన అంటే పౌరహిత్యము లేనట్లయితే బిజినెస్ రిలేటెడ్ ఇవి మనం ఎక్స్పెక్ట్ చేసుకోవచ్చు. ఓకే, సో వీరికి ఆరోగ్యం ఏ విధంగా ఉంటుందండి? ఆరోగ్య సంబంధించినటువంటి విషయాలు కనుక తీసుకున్నట్లయితే వీళ్ళకి ఏదైనా ఒకటి వస్తే చాలా రోజులు ఉంటుందండి. ఇది ఒక్క మైనస్ వీళ్ళకి. తొందరగా పోదు, ఎక్కువ కాలం ఎక్కువ రోజులు బాధపడుతూ ఉంటారు వీళ్ళు. ఎందుకంటే 6th లార్డ్ శాటర్న్ అయ్యాడు ఇక్కడ. అంటే మానసికంగా కూడా కొంత వీక్గా ఉంటారంటారా? మానసికంగా వీక్ ఉంటారు, మళ్ళీ మానసికంగా వెరీ స్ట్రాంగ్ వీళ్ళు. చాలా అంటే చాలా మొండిగా, చాలా స్ట్రాంగ్గా ఉంటారు. మానసికంగా ఎక్కడా వీక్గా ఉండరు. బికాజ్ ఆఫ్ వీళ్ళకి 10th హౌస్లో చంద్రుడు ఎగ్జాల్ట్ అవుతాడు. సో మూన్ ఎగ్జాల్ట్ అవ్వడం వీళ్ళ 10th హౌస్ అవుతుంది. అంటే మానసికంగా స్ట్రాంగ్గా ఉండడమే వీళ్ళ బలం. మానసికంగా స్ట్రాంగ్ ఉంటారండి. వీళ్ళకి ఏంటంటే ఒక దెబ్బ తగిలింది, ఏ 20వ ఏటో అదో 30-35వ ఏట వరకు కూడా వాళ్ళని అది బాధిస్తూ ఉంటుంది. ఇది ఒక్కటి ఉంటుంది, అంటే ఏదో చిన్న ప్రాబ్లమే కానీ కంటిన్యూషన్గా ఉంటూ ఉంటుంది. అదొకటి ప్రాబ్లం వీళ్ళకి సింహలగ్నం వారికి. ఓకే, సో వీరికి వివాహం ఎలాంటి వారితో అవుతుందంటారు? ఫస్ట్ ఆఫ్ ఆల్ ఏంటంటే వీళ్ళకి వివాహ భావము ఏదో ఒక చిన్న గొడవ ఎప్పుడు కంటిన్యూ అవుతూ ఉంటుంది. బట్ వీరికి ఏంటంటే జీవిత భాగస్వామికి వీళ్ళు ఒకరికొకరు బాగా సపోర్ట్ చేసుకుంటారు. మళ్ళీ తెలియని ఒక బంధం ఇన్నర్గా ఉందనిపిస్తూ ఉంటుంది సింహలగ్నం వాళ్ళ స్పౌస్తో. మళ్ళీ వీళ్ళ యొక్క అభిప్రాయాలు చాలా మటుకు డిఫరెంట్గా ఉంటాయి. కానీ ఏదో తెలియని ఒక బంధంలో ఉన్నామనే ఫీలింగ్లో ఉంటారు వీళ్ళు ఎక్కువగా.
అంటే మీరు కనుక గమనించినట్లయితే సింహలగ్నం స్త్రీలు కావచ్చు పురుషులు కావచ్చు, మీ మ్యాటర్ లైఫ్ ఎలా ఉందంటే ఎప్పుడు గొడవలేనండి అంటారు. ఎట్ ఎ సేమ్ టైం నాకు మా ఆవిడంటే చాలా ఇష్టం అండి అంటాడు. మళ్ళీ మాకు మా వారంటే బాగా ఇష్టం అండి అంటారు సింహలగ్నం వాళ్ళు. బికాస్ కారణం ఏంటంటే వీళ్ళకి వైఫ్ ఆర్ హస్బెండ్ పర్టికులర్గా వీళ్ళు కావాలి అని కోరుకొని వచ్చిన వాళ్ళు వీళ్ళు. కానీ వీళ్ళ కర్మల కొద్దీ మళ్ళీ రెగ్యులర్గా ఏదో ఒక ఇది జరుగుతూ ఉంటుంది అక్కడ. అలాగే వీళ్ళ జీవిత భాగస్వామికి విదేశీ యోగాలు ఎక్కువగా ఉంటాయి. అంటే మ్యారేజ్ అయిన తర్వాత వీళ్ళ జీవిత భాగస్వామికి అంటే సింహలగ్నం వాళ్ళ జీవిత భాగస్వామికి వాళ్ళకన్నా కూడా వాళ్ళకి ఎక్కువ ఉంటాయి. అంటే వీళ్ళని చేసుకున్న వాళ్ళకి ఎక్కువగా విదేశీ యోగాలు. అంటే వీరు వెళ్ళారంటారా? ఓన్లీ వెళ్తారు, వీళ్ళు కూడా వెళ్తారు, బట్ వాళ్ళకి ఎక్కువ ఏర్పడతాయి. మరి వీరి జీవితంలో ఎక్కువగా ఉద్యోగం చేసే అవకాశం ఉందా, వ్యాపారం చేసే అవకాశం ఉందా? వీళ్ళకి వ్యాపార యోగాలు ఎక్కువగా ఉన్నాయి. ఉద్యోగం లేదని కాదు, కానీ ఉద్యోగంలో కంటే మొత్తం లైఫ్ని చూసుకుంటే పర్సంటేజ్లో చూసుకుంటే 90% ఆఫ్ పీపుల్ వ్యాపారమే చేస్తారు. 10% ఆఫ్ పీపుల్ అలా విధంగా లైఫ్లో ఎక్కువ పర్సెంట్ ఆఫ్ లైఫ్ వ్యాపారంలో ఉంటుంది. ఇప్పుడు చూడండి, కొంతమంది స్టార్టింగ్లో కొంత ఉద్యోగం చేస్తారు, ఒక 5 సంవత్సరాలు 10 సంవత్సరాలు. దాని తర్వాత చూస్తే ఒక 30 సంవత్సరాలు వ్యాపారం ఉంటుంది వాళ్ళ లైఫ్లో. ఇది 90% ఆఫ్ కేసెస్లో జరుగుతుంది. ఇక మనము పర్సనల్ చార్ట్ చూసినప్పుడు బుధుడు బలంగా ఉన్నాడా, శాటర్న్ బలంగా ఉన్నాడా, 11వ భావం బలంగా ఉందా, ధనాధిపతి వెళ్ళి వ్యాపారాలను ఇచ్చే దాంతో సంబంధాలు ఉన్నాయా, ఉద్యోగం చేసే సంబంధాలు ఉన్నాయా, అవన్నీ డిఫరెంట్ కాంబినేషన్స్ అండ్ డిఫరెంట్ ఇదిగా మారిపోతూ ఉంటుంది ఒక్కొక్క మనిషికి. బట్ ఇది మనం చెప్పుకునేది ప్యారలల్గా అందరికీ అయ్యేది. ఓకే. సో మరి వీరి జీవితంలో వీరికి ధనయోగం యాక్టివేట్ అవ్వాలంటే ఏం చేయాలంటారు? వీళ్ళకి ఫస్ట్ ఆఫ్ ఆల్ సింహలగ్నం వాళ్ళకి బాగా ధనయోగం యాక్టివేట్ అవ్వాలి అంటే ఎక్కువ వెంకటేశ్వర స్వామి ఆరాధనేనండి. ఎంత వెంకటేశ్వర స్వామిని తెలుసుకుంటే అంత ధనయోగం యాక్టివేట్ అవుతుంది. సో ముఖ్యంగా సింహలగ్నం వారికి. అందులో పర్టికులర్గా శని శుక్ర ధనాధిపతి, సహజ ధనాధిపతి శుక్రుడు, శని గ్రహాలు, ఈ 2 గ్రహాల దగ్గర పర్టికులర్గా గురువారము బుధవారము, గురు బుధ శుక్ర శనివారాలు దీపారాధన చేయాలి నీటితో. ఒక బుక్ తీసుకొని, ఒక మంచి డైరీ కానీ ఒక మంచి లాంగ్ నోట్ బుక్ తీసుకొని నీట్గా, ఎప్పుడు కూడా మనం ఎంత నీట్గా రాస్తే అంత కరెక్ట్గా యాక్టివేట్ అవుతాయి, గుర్తుపెట్టుకోండి. ఎంత ప్రశాంతంగా రాస్తే అంత బాగా యాక్టివేషన్ అవుతాయి. ఏదో హడావిడిగా ఏదో రాయమన్నారు కదా సార్, ఏదో రాసేసుకొని వెళ్ళిపోదాం అని చెప్పి రాసుకొని వెళ్ళిపోయి కొంతమంది ఏం చేస్తారంటే పెద్ద పెద్ద అక్షరాలు రాసేసి ఆ పేపర్ మొత్తం ఖాళీ వదిలేస్తారు. అది కూడా తప్పే. నీట్గా రాయాలి. నేను నా జన్మజాతకంలో ఉన్నటువంటి ధనయోగాన్ని యాక్టివేట్ చేసుకుంటున్నాను, ఓం వెంకటేశాయ, ఓం శ్రీమాత్రే నమః చేసుకుంటున్నాను, అవుతుంది అని చెప్పని కింద ఇంకా 108 టైమ్స్ ఓం వెంకటేశాయ నమః, ఓం శ్రీమాత్రే నమః ఖచ్చితంగా యాక్టివేషన్ అవుతుంది. ఓకే. నేను నా ధన యోగాన్ని యాక్టివేట్ చేస్తున్నాను అనేది మాత్రం ఒకసారి రాసి మిగిలినవన్నీ కూడా యాక్టివేట్ చేసుకుంటున్నాను, నాకు ఆ యొక్క భగవంతుడు అమ్మవారు నాకు కలిగేలా చేస్తుంది, కలుగుతుంది అని రాయాలి. ఖచ్చితంగా కలిగి తీరుతుంది, అందులో డౌట్ లేదు. ఓకే. సో అదేవిధంగా మరి వీరికి ఆరోగ్యం బాగుండాలంటే ఎలాంటి రెమెడీస్ పాటించాలి? మీరు ఆల్రెడీ చెప్పారు కదా. సో ఒక్కసారి సఫర్ అయ్యారంటే చాలా రోజులు ఉంటుంది అని, మరి అలా ఉండకుండా ఉండాలంటే ఏం చేయాలి? వీళ్ళు ఎక్కువగా తెల్ల నువ్వులు, నీలం రంగు వస్త్రము లేదా ఆయిల్ని దానంగా ఇవ్వాలి. ఏదైనా నువ్వుల నూనె ఏదైనా టెంపుల్లో దానంగా ఇస్తూ ఉండాలి. ఇస్తే కనుక ఆరోగ్య సమస్యలు తగ్గుతాయి. దాంతోపాటు దత్తుని ఆరాధన, దిగంబర శ్రీపాదవల్లభ దిగంబర అని ఎంత చాంట్ చేసుకుంటే అప్పులంత తొందరగా తీరిపోతాయి. అలాగే రుణాలు, శత్రువులు, రోగాలు ఇవన్నీ కూడా తగ్గుతాయి. ఓకే. మరి విదేశీయానం కావాలి అంటే వీరి భాగస్వామికి ఉంది అన్నారు, మరి వీరికి కూడా కావాలి అంటే ఉంటుందండి, వెళ్తారు. కాకపోతే వీళ్ళకంటే వీళ్ళ జీవిత భాగస్వామి ఎక్కువగా వెళ్తారు విదేశాలకి. అండ్ దాంతోపాటు ఏమవుతుంటుందంటే వీళ్ళకి సహజంగానే చరరాశి 12th హౌసెస్ చరం అంటే వీళ్ళు వెళ్ళి తీరుతారు, అందులో డౌట్ లేదు. కొంతమంది అక్కడే స్థిరపడాలి, అక్కడ ఎక్కువ రోజులు ఉద్యోగం చేయాలి అని అనుకుంటే కనుక వీరు చేయవలసినటువంటిది హనుమాన్ చాలీసా 4 రోజులు ఎక్కువగా చేస్తుండాలి. ఏ రోజుల్లో? మంగళ, గురు, శని మరియు సోమవారాలు. మంగళ, గురు, శని, సోమవారాలు ఈ రోజుల్లో కనుక ఎంత ఎక్కువగా చేస్తే హనుమాన్ చాలీసా పఠనము అంత ఖచ్చితంగా వీళ్ళు వెళ్తారు, ఎంత ఎక్కువ సార్లు చేస్తాయి. అయితే ఈ హనుమాన్ చాలీసా చేసేటప్పుడు ఇమాజినేషన్లో సముద్రాన్ని దాటుతున్నటువంటి ఆంజనేయ స్వామిని ఇమాజినేషన్ చేసుకోవాలి. ఖచ్చితంగా వీళ్ళకి అప్పుడు ఆ యోగం పడుతుంది.
ఓకే. మరి వీరికి జీవిత భాగస్వామి వీరికి తగ్గట్టుగా సరిపడా అంటే వీరి ఆనంద జీవితం కోసం మంచి భాగస్వామి రావాలంటే ఏం చేయాలి? వీరికి పర్టికులర్గా ఏంటంటే మంచి జీవిత భాగస్వామి రావాలంటే ఒకటి గుర్తుపెట్టుకోండి, ఎప్పుడు కూడా వాళ్ళు ముందే రాసుకొని వస్తారు. బట్ మనం రెమెడీస్తో కొంత మార్చుకోవచ్చు. ఇది శాస్త్రాల్లో ఉన్నటువంటిదే. మంచి జీవిత భాగస్వామి రావాలి అంటే లలిత మరియు విష్ణు సహస్రనామాలని రెగ్యులర్గా ఒకటి మార్చి ఒకటి వింటూ ఉండాలి. కొంచెంసేపు లలిత విన్నాము, విష్ణు సహస్రం, మళ్ళీ లలిత విష్ణు, ఇదంతా చేసుకుంటూ ఉంటే ఎప్పటి నుంచో వివాహం అవ్వట్లేదు ఆగిపోయినటువంటి వారికి కూడా వివాహ యోగం ఏర్పడుతుంది. అయితే జన్మజాతకంలో ఎప్పుడు కూడా ఎర్లీగా ఉందా వివాహం, మీడియంగా ఉందా, లేట్గా ఉందా, అసలు లేదా, ఈ 4 స్టెప్పుల్లో ఉంటుంది. అస్సలు లేదు అంటే మాత్రం మనం ఏం చేయలేం. ఎందుకంటే అతనికి అసలు ఎప్పుడు ఉండదు, పూర్తిగా ఉండకపోవడం అనేటువంటిది ఇంకా వాళ్ళ జన్మలు అయిపోయినప్పుడు అలా ఉంటుంది సర్వసాధారణంగా. ఓకే. ఓకే. మరి వీరికి విద్యాయోగం గృహయోగం బాగుండాలంటే ఏం చేయాలి? వీళ్ళకి విద్యా గృహయోగాలను ఇచ్చేవాడు కుజుడు అవుతాడు సింహలగ్నానికి సర్వసాధారణంగా. కుజుడు అవుతాడు కాబట్టి వీళ్ళకి మంగళవారం గుర్తుపెట్టుకోండి, మంగళ, శుక్ర మరియు గురు సోమవారాలు చంద్రుడు మరియు గురుగ్రహాల దగ్గర దీపారాధన చేయాలి. నేతితో దీపారాధన చేస్తూ గృహయోగం విద్యాయోగం కోసం గోశాలకు వెళ్ళి గోవుకి చక్కగా అరటికాయలు ముల్లంగి తినిపించినట్లయితే యాక్టివేషన్ అవుతాయి. ఇవన్నీ ఏంటంటే మీరు అనుకోవచ్చు ఇదేంటి దేశీవాలి గోవుకు పెడితే దేశీవాలి గోవుకే పెట్టాలని జెర్సీకి పెట్టకూడదు, ఇలా యాక్టివేషన్ అవుతాయి అనిపిస్తుంది. గోవులో సకల దేవతలు ఉంటారు. వీరు చేస్తున్నటువంటి ఏ వారం ఉందో ఆ వారానికి వీళ్ళ యాక్టివేషన్కి లింక్ ఉంటుంది, ఖచ్చితంగా అవుతుంది. ఓకే. మరి వీళ్ళకి లక్కీ నెంబర్ ఏమి? వీళ్ళకి లక్కీ నెంబర్స్ కనుక తీసుకున్నట్లయితే 1 1 1 5 1 1 3 1 9 1 139 ఈజ్ మోస్ట్ లక్కీ నెంబర్స్. అయితే ఇక ఎప్పుడు కూడా లక్కీ నెంబర్స్ దీంతోపాటు న్యూమరికల్గా న్యూమరాలజీ పరంగా చూసుకుంటూ ఇంకా ఏ గ్రహం బలంగా ఉందో ఈ మూడిట్లో అది తీసుకుంటే ఇంకా బాగా. ఓకే. అంటే జాతకం మొత్తం పరిశీలించి మనం తీసుకున్నట్లయితే ఇంకా చాలా బాగుంటుంది. లక్కీ కలర్స్ కూడా అలానే తీసుకోవాలి. లక్కీ కలర్స్ కూడా అలాగే తీసుకోవాలి, ప్లానెట్ బాగున్న దాన్ని బట్టి తీసుకోవాలి. బట్ జనరల్గా సింహలగ్నానికి లక్కీ కలర్స్ అనేటువంటిది రెడ్, ఆరెంజ్, క్రీమ్ అండ్ yellowish కలర్స్ ఈజ్ మోస్ట్ లక్కీ. ఓకే. చాలా చక్కగా క్లియర్గా ఎక్స్ప్లెయిన్ చేశారు గురువుగారు. థ్యాంక్ యూ సో మచ్. నమస్కారం. శ్రీమాత్రే నమః. సో చూసారు కదండి, సింహ లగ్నానికి సంబంధించిన వారు ఎలాంటి జాగ్రత్తలు తీసుకోవాలి, వారి లక్షణాలు ఏ విధంగా ఉంటాయి, ఎలాంటి భాగస్వామి వస్తుంది, వీరికి ధనం ఏ విధంగా ఉంది, ఇలాంటి పూర్తి వివరాలు ఈ వీడియో ద్వారా విన్నారు కదా. మరో లగ్నానికి సంబంధించి మళ్ళీ మీ ముందుకు వచ్చేస్తాం. అంతవరకు సెలవు. నమస్కారం.